1856년 영국의 자연학자 엘프리드 러셀 웰리스는 두리안의 맛에 대해서 이렇게 적었습니다. 두리안은 아몬드로서 향을 낸 진한 커스터드라고 하는 것이 가장 가깝겠지만 크림치즈와 양파 소스 그리고 쉐리 와인 및 기타 서로 안 어울리는 음식물들을 떠올리게 만드는 향이 간혹 나기도 한다. 두리안의 과육에는 끈적끈적하고 부드러운 것이 있는데 이것이 바로 진미라고 할 만한 과일의 맛이다. 이처럼 웰리스는 익은 과일의 냄새는 분명 처음엔 불쾌할 것이다 라고 주의를 주었습니다.